ঘরর হতা হইলে, ঘরর হতা দি বুঝাই দিলে বেশি ভালা গরি বুঝিবো। না, বাংলা খুব কঠিন ভাষা। তে এহন আইবো দে 3.5 আত। হোয়া আত? তুঁই যিয়ুন হঅ, আঁরা যিয়ুন গরি, বেগ্গুন মাইনষর কিস্তার হতা। এহন আজিয়া নিজর হতা এক্কানা উনি চাই না। হ্যাঁ? কিস্তার হতা ন হই, দুনিয়ার হতা, ওইতার হতা, ইতার হতা, ইয়েন তে কত ঢাকা ইউনিভার্সিটি, 75-র সাবজেক্টে গবেষণা বেশি, আরো অক্সফোর্ড, কেমব্রিজ, এই পৃথিবীর মধ্যে যে ইউন গারাগারি গরেদ্দে। নামর উপরে গারাগারি গরেদ্দে। রুয়রে নাম গারাগারি গরেদ্দে। বুদ্ধ এত সুন্দর দেশনা দিয়ে, না? কি কি দেশনা দিয়ে? বুদ্ধ ফাঁচখান বিষয় দিয়ে দে। কোন বিষয়? সংস্কার, বিকার, লক্ষণ, প্রজ্ঞপ্তি, নির্বাণ। এই ফাঁচ্চো হতা ছাড়া উগ্গো হতা ন হয়। ছগো হতা ন হয়। তোঁয়ারা ত্রিপিটক ফরি চাইয়ো, আঁই বউত তোয়াই, ছগো হতা হয় কি না? উগ্গো ন ফাই, ফাঁচ্চো হয় দে। ইবারে হয় দে জ্ঞেয়, জ্ঞেয় হয় দে। ইবারে কি হয় দে? জানিবার বিষয়, জ্ঞেয়। জানিবার বিষয়, জ্ঞেয়। এই জ্ঞেয় বিষয়রে বুদ্ধ হদ্দে আরো কিছু হইবার বাকি আছে না? চাইদ্দে 7 দিন পর্যন্ত রত্নঘরর মধ্যে অভিধর্ম ইয়েন গবেষণা গরি চাইদ্দে, এক এক দিনে এক এক স্কন্ধ, 7 দিনে সাত স্কন্ধ, শেষ স্কন্ধ, পাঠহান যখন চাইলো, পাঠহান মানে যত রকমের ধর্ম আছে, হইবার গেলে তো তিন্ন ধর্ম, পাপ ধর্ম, পুণ্য ধর্ম, অব্যাকৃত ধর্ম। এই ধর্ম ছাড়া কোনো ধর্ম আছে না? নাই। তুঁই যত বড় বৈজ্ঞানিক হোক না কেন, তিন্ন ধর্ম ছাড়া ফাইতো ন। তিন্ন ধর্ম ছাড়া ফাইতো ন। তিন্নর মধ্যে এই চিত্তরে তো এজো ন ফাইতারা। চিত্তরে ফাইয়ে না? ন ফায়। যে ধরিতো ন ফারে, ছুঁইতো ন ফারে। ধরি এনে বোতলর মধ্যে, কোনো গবেষণাগারর মধ্যে একখান জিনিস ওই ভাইরাসর মতো জমা রাখিবো, বোম তৈরি গরি ফেলে, এই তৈরি গরি ফেলে, চিত্তরে ধরিত ফারিবো না? এত গতিবেগ, এত গতিবেগ, অণু পরমাণু, অণু পরমাণু। এই অণু পরমাণুত্তুন হইবার গেলে মানসিক শক্তি ইবে চার গুণ বেশি। ফিজিক্যালের চেয়ে মেন্টাল গতিবেগ চার গুণ বেশি। অর্থাৎ আলোর গতির চেয়ে মনের গতি চার গুণ বেশি। কত? চার গুণ বেশি। বুদ্ধর মাত্রা ন যাই। ইন আঁরা এই ধরো, এই দাঁড়াইতে নয়, এই যাই নাই। অয় না নয়? তো আরো ফিরি আই দেশনাত। অয় না নয়? তো এই বুদ্ধ যে জিনিসহান সাধারণ মানুষরে বুঝাইয়ে, সাধারণ মানুষর মধ্যে সূত্র পিটক যে জিনিসহান বুঝাইয়ে, ইয়ান তো আছে, প্রতীত্যসমুৎপাদহান সূত্র ন আছে? হ্যাঁ, অবিদ্যার কারণে সংস্কার হয়, সংস্কার কারণে, অবিদ্যার কারণে সংস্কার হয়, সংস্কার কারণে বিজ্ঞান হয়, বিজ্ঞানের কারণে নামরূপ হয়, নামরূপের কারণে ষড়ায়তন হয়, ষড়ায়তন কারণে স্পর্শ হয়, স্পর্শের কারণে বেদনা হয়, বেদনার কারণে তৃষ্ণা হয়, তৃষ্ণার কারণে আসক্তি হয়, আসক্তির কারণে কর্ম হয়, কর্মের কারণে জন্ম হয়, জন্মের কারণে জরা, ব্যাধি, মরণ, শোক, পরিতাপ, দুঃখ, দোমনস্য, উপায়াস, এভাবে দুঃখের কারণ, দুঃখ সত্য, অনবরত, নন স্টপ, 3.5 হাতত অই থাকে। এই তো তোয়া কেন আছো? হয়। মানে কেন আছো? আঁই কি হইয়ুম? প্রতীত্যসমুৎপাদ যেন আছে এন। হ্যাঁ, প্রতীত্যসমুৎপাদ যেন আছে এন। তো প্রতীত্যসমুৎপাদর মধ্যে ভালা আছি, হয় না? হয় না, হয়? প্রতীত্যসমুৎপাদ নন স্টপ ভালা আছি, হয় না? আর 95 বছর বয়স, তমাল বাবর, তার বাবারে ফুছার গরিছে, ভালা আছি নি? কয়, আছি, আছি, এন হইবো। কিন্তু ভিতরে প্রতীত্যসমুৎপাদ, তুঁই মুখে হইলে কি হইবো? আঁই তো ভালা নাই। প্রতীতির সময় কি হয়? ভালা নাই। মুখে কি হয়? তো অন না? তার মানে তুমি অবশ্যই ন বুঝো, উপলব্ধি ন করো। বুদ্ধর হতা ন উনো, হ্যাঁ, বুদ্ধর হতা ন উনি, বুদ্ধর হতা মতে আচরণ ন করি, বুদ্ধর হতা মতে উপলব্ধি ন করি। তা আবার আচরণ অনুশীলনর মধ্যে আঁরা বৌদ্ধ সমাজর মধ্যে একখান ইয়ে অই গিয়ে গই, রীতি অই গিয়ে গই, ট্রেডিশনাল অই গিয়ে গই। কিরকম? চোখ হারি থাইলে ভাবনা মনে করে। ইয়ান অভিধর্মত্তুন এই দৃষ্টিভঙ্গি ফাল্টাই দিয়া পড়িবো। হ্যাঁ, মনর রঙে স্মৃতি প্রজ্ঞা থাকলে ভাবনা হারি। চোখ হারি বই থাইলে তি, চোখ হারি বই থাকে ঘন্টা, 2 ঘন্টা, 3 ঘন্টা, 5 ঘন্টা, হদি ভাবনা মধ্যে আঁই এন জিনিস দেইক্কি দে, আর উঠতে মনে ন হয়। ভাবনা অইয়ে নি? এন জিনিস দেইক্কি দে বলে। কি জিনিস? পছন্দর জিনিস। কামছন্দ, কামছন্দ, ব্যাপাদ, ঔদ্ধত্য, কৌকৃত্য, এগুলো বই থাকে। তো মাইনষে দেখলে তো বাইরে দিদি ভাবনা করে, বারে, এত মহা ভাবনাকারী হইবো দে ন? ইয়ান পাল্টাই ফেলান পড়িবো। হ। মনর রঙে স্মৃতি প্রজ্ঞা থাকিলে, রূপর রঙে স্মৃতি প্রজ্ঞা থাকিলে, আঁড়ি আঁড়ি ভাবনা অয়, বই বই ভাবনা অয়, অয় না নয়? শুই শুই ভাবনা অয়, অয় না নয়? তো এরকম যদি অয়, তোঁয়ারা কর্মচারী ব্যতিব্যস্ত জীবনর মধ্যে ফুইসা হামানোর সময়র মধ্যে, ওইন্দে যদি 10 দিন বই থাকি, লস না? ভাড়া কেন দিবা, বাসা ভাড়া? ওইন্দে 10 দিন বই থাইলে, অয় না নয়? তো পদ্ধতি শিখি লইবা, অফিসে ভাবনা গরিত ফারিবো। তরকারি বেচি নিয়ে ভাবনা গরিত ফারিবো। তরকারি বাজারত তরকারিওয়ালারা তরকারি ন বেচে, সব সময় ভাবনা গরিত ফারিবো। যাক, এই সাইডে পরে দি। হতা অইয়ে দে, এহন আঁই চলি একরকম, দেহ মন চলে একরকম। তইলে মিলের না? তুঁই এত মরণর আগে এন এক্কান বলিষ্ঠ পুণ্য গরিয়েনে যে মর্ত্যলোকে আইস্যি। বুঝো না? বলিষ্ঠ কর্ম গরিয়েনে যে উগ্গা মর্ত্যলোকে আইস্যো। ইবা যদি আরে ফেলো, অপায়ে ন যাইবো? যাইবো না ন যাইবো? কারণ এই পৃথিবী মিশ্র। বুদ্ধ কি আশীর্বাদ দিয়ে হইতাম না? আঁরা প্রতিদিন পাঠ গরি আঁরা। ভবতু সাব্বামঙ্গলং, রক্ষন্তু সাব্বা দেবতা, সাব্বা বুদ্ধা সাব্বা ধম্মা, সাব্বা সংঘানুভাবেন সদা স্বস্তি ভবন্তু তে। বুদ্ধ হদে তোঁয়ারা বেগ্গুন যেহেতু আশীর্বাদ খুঁজো, প্রার্থনা গরো, হদে সুখর পেছনে লড়াই গরো, স্বস্তি সুখ হোক, স্বস্তি সুখে সুখী হোক। কি দিয়ে দে? স্বস্তি সুখ, স্বস্তি অর্থ বুঝন না? এই পৃথিবী বুদ্ধ বুঝের দে। প্রত্যেকের পঞ্চস্কন্ধ স্বস্তি সুখ। এর পরম সুখ নাই। আছে না পরম সুখ? স্বস্তি সুখ আছে। তার মানে কি? তুঁই যিয়ুন চঅ, চোগে চায় না ন চায়? ফাইবো না ন ফাইবো? খানিক্ষণ। কানে দে ন হুনে, ফার না ন ফায়? ইয়ানর মধ্যে দুইয়ান আছে। চোগে যহন চাইবো পছন্দ অইবো, খানিক্ষণ স্বস্তি, তারপরে অস্বস্তি। কানে দিয়ো স্বস্তি অস্বস্তি, নাগর মধ্যেও গন্ধ লই স্বস্তি অস্বস্তি, মুখর হাইলেও স্বস্তি অস্বস্তি, অয় না নয়? কায় স্পর্শ স্বস্তি অস্বস্তি, মন কি আবার? মন কি আবার? মন স্বস্তি অস্বস্তি ন ভুগের না? ভুগে না ন ভুগে? এই অস্বস্তি স্বস্তির লাই। যখন স্বস্তি অয় মনর মধ্যে তখন অস্বস্তি, যখন অস্বস্তি অয় তখন স্বস্তি তোঁয়ার, যখন স্বস্তি ফায় তখন অস্বস্তি অয়। এই এনে মানুষ জীবন শেষ। কিন্তু বয়স তো যারগই। সংস্কার ধর্ম অনিত্য, সংস্কার ধর্ম দুঃখময়, সর্বধর্ম, সর্বধর্ম মানে কি? পঞ্চস্কন্ধর স্বভাব প্রকৃতি, ন্যাচারাল জিনিসসান কি? ধীরে ধীরে জরা অয় না নয়, বিয়াধি অয় না নয়, মরণ অয় না নয়, তোঁয়ারে সুযোগ দিবা না। ওই ভিতরে তো হয় দে তোঁয়ারে আর সুযোগ দিতাম না। বুঝো না? তোঁয়ারা কি গরো দে তোঁয়ারা? নির্দিষ্ট সময় ভান্তে হইয়ে দে, 11টা 10 মিনিটে শেষ গরিবো। ইক্কে ইক্কে ন গরিবে। ন বুঝো? হ্যাঁ, উনো, উনি থাকো। এরে ফ্রি স্কুলত দেখো না। এরে দেখো না, উনি উনি ঠান্ডা ভাত খাওয়া দে না? ঠান্ডা পানি তোয়ার দে। ভালা গরি উনো। এই হতা উনতো না তো তোঁয়ারা। এই প্রবারণা সব gym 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 গরি উনে দে। না? আঁই তো উনিলেও ন, ন উনিলে নাই, হই যাইবো গই। অয় না নয়? ইয়ান আঁর দায়িত্ব, উননা তোঁয়ার দায়িত্ব। নির্বাণ ইতার দায়িত্ব পালন গরিবো। যার যার দায়িত্ব। তো তারপরে কি? এই যে স্বস্তি অস্বস্তির মধ্যে জীবন শেষ, কত বছর, 10 বছর, 20 বছর, 30 বছর, 40 বছর, 50 বছর, আর 52 বছর, এইভাবে বুড়ার বয়স 75 অই গিয়ে। কিন্তু ফত্তিন হইতে দেশর হোক, পার্বত্য চট্টগ্রাম হোক, আর ল্যান্ড ডিস্ট্রিক্টর মধ্যে হোক, ফত্তিন মরদে মানুষ, ফত্তিন। মাঝে মাঝে ভান্তেরে দেখিবে, মাঝে মাঝে আঁরে দেখিবে, মাঝে মাঝে ও ভান্তেরে দেখিবে। কিয়া? অনিত্য স্বভাব যারগই দে। অনিচ্ছা বতা সংখারা উপ্পাদায় ধাম্মিনো উপ্পাজ্জিত্বা নিরুজ্ঝন্তি, তেসাং vūpasamo sukho ন হয়, হইবার লাই। ওই তারা উনের, এই তারা হর। কিন্তু ওইটার ভিতরে কাম, ভিতরে গরি যার। অয় না নয়? ওই তারা হদে আঁই তো যারগই সময় শেষ, ও ভান্তে, তোঁয়ারা আঁর ফথত আইবো, হই দিয়ে দে। ভান্তেরা ন বুঝে। হই জানে দে ইউন, ওই বুঝি ন পারে, উপলব্ধি গরি ন পারে দে। উপলব্ধি গরিলে তো নির্বাণ যাইতো গই। তো বাবা, এক্কানা নির্বাণ ন যাই, আর হউয়া মরা মরি না, কথা রকম। এদিকে, ওই তার স্বভাব। ন বুঝা? তিন ভাই আছে, হ ভাই আছে? তিন ভাই। আসল ভাইরে হইতে। ওই পটিচ্যসমুৎপাদে মরে শেষ অইবো দে। জরা, ব্যাধি, মৃত্যু। পটিচ্যসমুৎপাদে সংক্ষেপে হইবো লাগবে জরা মরণ। মৃত্যু উগ্গা আছে মনে গরিস। ফাল মারি দে থাকতে না তো। মৃত্যু উগ্গা আছে না নাই? মাঝখানে যে ব্যাধি আছে। তাহলে তিন ভাই, হ ভাই? জরা, সোরা ভাই। ব্যাধি, মাইজ্জা ভাই, মরণ, বড় ভাই। বড় ভাই বেগ্গুন ম্যানেজ গরিবো দে, নিয়ন্ত্রণ গরিবো দে। এই সোরা ভাই, তোর নাম জরা। তুই 3.5 হাতর লগি থাবি। হই দিয়ে দে। হ, জরা ভাই, ছোড ভাই, তোঁয়ার নাম জরা। 3.5 হাতর লগি থাবি। হনো দিন দেহা ন দিস। দেহা দিলে নির্বাণ যাইবো। এ ভান্তের আরে ইয়া ন দেহায়, তোঁয়ার আরে ইয়া ন দেহায়। আর যারা দেইক্যে, ইতারা হইলেও তারা বিশ্বাস ন গরে। হয়তো আঁই তো ছোড ভাই দেইক্যি, ইতে এ হাম গরে। হ্যাঁ, ভাবনার মধ্যে দেকি ফেলাইয়ে দে। অর্থাৎ বুদ্ধ হতা উইন্যে, আচরণ গইজ্যে, অনুশীলন গইজ্যে, উপলব্ধি গরি ফেলায় পারফেক্ট। তাহলে ইয়েস, জন্ম জন্মান্তরে ন দেকি, এবার দেইক্যি। এবারে দেইক্যি। জন্ম জন্মান্তর কেনে দেকিবো? আঁর বেগ্গুন ফাটাই দিয়ে অতি, লইবো দিয়ে ইতি। জরা ব্যাধি মৃত্যু ইতা। তাই আর হনো ভাবিবার সুযোগ আছে না? জরা ব্যাধি মৃত্যু দুঃখ বুদ্ধ হইয়ে দে, হ, জন্ম দুঃখ, জরা দুঃখ, ব্যাধি দুঃখ, মরণ দুঃখ, 12 প্রকার দুঃখ মধ্যে এইন হদ্দি আঁই। ছোড ভাইয়ের হতা। তাইলে বুঝি গিয়ে গই দে, ছোড ভাই লুকি রই গিয়ে গই। হ, বেগ্গুনে। আঁরা বেগ্গুনর শরীরর ভিতরে ছোড ভাই লুকি আছে, ন দেকি। আছে না নাই? এটা মাইয়াফোয়ার মধ্যে হনে ছোড ভাই অইবো? এ ছোড ভাই হ, মাইয়াফোয়াত্তুন ভাই ন আছে না? বইন আছে, ভাই আছে, ন? তইলে মাইজ্জে ভাই, ওই যে মাইজ্জে ভাই, ওই বড় ভাই হই দিয়ে দে, ওই মাইজ্জে ভাই, তোর নাম মাইজ্জে ভাই, ব্যাধি তোর নাম, তুই হসপিটালত থাবি। হসপিটালত থাবি। এক ভাই ঘরে থাকে শরীরত, আর এক ভাই হসপিটালত। অয় না নয়? হসপিটাল আবার ওই চট্টগ্রাম হসপিটাল মনে ন গইজ্জো। ইয়ান আরো এই এর ভিতরে আছে, বাইরে এক্কান, ভিতরে এক্কান, না? হসপিটালত থাবি। বড় ভাই হতে, মানে হইয়ে দে, ওই দে আঁই শ্মশানত আছি, অপেক্ষা আছি। হ, এক ভাই শরীরর ভিতরে, আর এক ভাই মাইজ্জে ভাই হসপিটালত, আর এক ভাই শ্মশানত, তিন ভাইয়ের কাজ। ক ভাইয়ের কাজ? ইয়ে হইলে ন বুঝো না অনরা? জরা ব্যাধি মৃত্যু হইলে বুঝিবো না? এ ভাঙি ভাঙি হইবো। আছে না নাই? তা তিন ভাইয়ে কাজ গরে। এভাবে 10 বছর, ছোড ভাই হতে 10 বছর অইয়ে, 20 বছর অইয়ে। ন বুঝো? যখন 50 বছর যার, এক্কান এক উপায়ে হইদ্দি, এক স্তর, এক লেভেল, এক স্ট্যান্ডার্ড লেভেলে হইদ্দি। ন বুঝো? যখন 50 যার, মানুষর গড়ে 100, বুদ্ধর আমলর হতা হইদ্দি, বেশি দূর মারফত ন যায়। বুদ্ধর আমলে 100 গড় আয়ু, 10 10 অইলে 10 10-এ 100, অয় না নয়? তো এই 50 বছরর মধ্যে কি সময় হবে? 50 বছর অইয়ে দে জ্ঞান প্রজ্ঞা পরিপূর্ণ সময়। 50 বছর জ্ঞান প্রজ্ঞা পরিপূর্ণ লাভ গরিবার সময়, তাই না? 95 যদি হয়, তাই না? তারপরে ওই তারা তিন ভাই কাম গরি ফেলাইয়ে, এতে বাইরে বাইরে ঘুরে। হয়তো তুই কি গরর দে? হয়তো চাইবার জিনিস অইলে জীবন শেষ, উনিবার জিনিস অইলে জীবন শেষ, ভাবিবার জিনিস অইলে জীবন শেষ। তিন্ন বিষয় মারাত্মক খাই ফেলাইয়ে দে। হ, চাই চাই 95, উনি উনি 95। অয় না নয়? এতলা হতে বুদ্ধ। এনে পঞ্চ নিবরণ তো জীবন আয়ুরে, আয়ু জীবনরে খাই ফেলাইয়ে। তার মধ্যে সবচেয়ে বড় খাই ফেলাইয়ে দে থিনামিদ্ধা। হ, আঁরা জীবনরে থিনামিদ্ধা খাই ফেলাইয়ে। এক কথা, থিনা মানে কি? মানসিক অলস। শারীরিক অলস অয় না? হইলে দে মানসিক অলস। মনর ভিতর উৎপন্ন অইয়ে দে থিনা। অর্থাৎ মনের প্রবৃত্তি, চৈতসিক। ইবা মনরে অলস গরি দিয়ে, শেষ জীবন। অলস। কি অলস? কি কি অলস আছে মানুষর মধ্যে? ধর্ম দেশনা উইনতে আলাসি গরে দে। এই হইদ্দে আঁই। হ, ধর্ম দেশনা উইনতে আলসি গরে, ভাবনা গইত্তে আলসি গরে। চার আর্য সত্য নাই ও। তো পুনর্জন্ম লইবো না ন লইবো? এইতে মারাত্মক। সংসার লম্বা গরি ফেলাই দে। জীবন খাই ফেলাই। অয় না নয়? এই দূরত। আরো তো আছে, উগ্গুয়ারে হই দে, মেইন প্রধান। আঁরার জীবন আয়ু খাই ফেলাই দে, পুণ্যর আয়ু খাই ফেলাই দে। থিনামিদ্ধা, থিনা অলস, মিদ্ধা ক্লান্ত ঘুম গিয়ে। আর ঘুম গিয়ে দে অন্য জাগা নয়, বিষ গাছর নিচে। কোন গাছর নিচে? পঞ্চস্কন্ধ বিষাক্ত গাছের মতো। স্বস্তি অস্বস্তি তো বিষাক্ত গাছের মতো, নয় না? এই গাছর তলে যদি ঘুম যাও তুমি থিনামিদ্ধা, আর নির্বাণ হর উনিবা না? এতলাই বুদ্ধ বদলাই ফেলাইয়ে দে। বুদ্ধ বদলায় না ন বদলায়? সাত শ্রেণী মানুষ পৃথিবী। বোধিসত্ত্ব শ্রেণী। গৌতম বুদ্ধ দেহা পাইয়ে দে 5,12,028 জন। গিয়ে গই, ইবা সহ। হ, 5,12,028 জন গৌতম বুদ্ধ সহ। আরো হই গিয়ে দে সিরিয়ালর মধ্যে পক্ক অপক্ক, পক্ক সিরিয়ালত 10 জন। সিরিয়াল হজন? তোঁয়ারা জানো দে সব সময় আর্য মিত্র। কারণ সিরিয়াল বইজ্জে দে, নাম্বার 1, 10 জনর মধ্যে, হ্যাঁ, আর্যমিত্র, রাম রাজা, অভিভূদেব, শুভ মানব, তদীয় ব্রাহ্মণ, এইভাবে নালাগি আসতে, পালা লই আসতে, 10 জন সিরিয়ালে ন আছে? এনর অপেক্ষা। এন অভ্যাস এই গুমজন থীনমিদ্ধ। যখন বুদ্ধর সঙ্গে দেখা হয়, তখন হইবো দে, আঁই এই বুদ্ধ নয়, ওই আরেক বুদ্ধ নির্বাণ যাইয়্যে দে। ওই বুদ্ধ যখন আইয়্যে, কারণ পুণ্যর বল আছে দে। ও, এই ঘর বাড়ি, টিঁয়া পয়সা, প্রিয়জন, ভোগ সম্পত্তি ফেলে কেনে যাইয়্যো, না? আরেক বুদ্ধ ফালে। সময় থাকিলে বুদ্ধ বদলায়। বদলায় না ন বদলায়? যখন বুদ্ধ নাই, কি তোয়ায়? তখন মুক্তি তোয়ায়। বুদ্ধ দেশনা নাই, কিছুক্ষণ আগে অইয়্যে। এতে মুক্তির পথ তোয়ার দে। ফাইবো না? অষ্ট সমাপত্তি পঞ্চ অভিজ্ঞান দিয়েনে সম্ভব নয় তৃষ্ণা ক্ষয় গরন। মারাত্মক। আল্লাহর কালাম রুদ্র, অষ্ট সমাপত্তি। হ্যাঁ? পঞ্চ অভিজ্ঞান। রুদ্র, অষ্ট সমাপত্তি, আল্লাহর কালাম সপ্ত সমাপত্তি। পঞ্চ অভিজ্ঞানে অরূপ ব্রহ্মলোকত, হায় হায়, গিয়ে গই। সবচেয়ে বড় জিনিস সিদ্ধার্থ জন্মরে চাইয়েনে কালদেবীর অসিত কান্দে দে কিল্লাই। হ্যাঁ, এক্কানা গরি উনি ফাইতাম। আর তোঁয়ারা ফত্তিন উনিয়েনেও ইয়ান লইয়েনে ব্যস্ত, না? যাক, যাত্তুন যিবা পছন্দ হয়, ইয়ান লইয়েনে ঘুরাঘুরি, গুলাগুলি গরি থাকো। হয় না নয়? তে দেশনা তো দম ফরিবো। ফরিবো না ন ফরিবো? যদি অতীত জন্ম জন্মান্তরে সূক্ষ্ম সুপ্ত পারমি যদি জাগি যায়গই, হাজারে লক্ষর মধ্যে একজন উৎপন্ন অইবো না ন অইবো? এই ধর্ম জ্ঞান ফাইবো না ন ফাইবো? তে তার দ্বারা বুদ্ধর শাসন চিরস্থিতি অইবো না ন অইবো? হেতাল্লাই দেশনা দিতে। তোঁয়ারা বেগ্গুন মুক্ত অউক, এই দেশনা নয়। যে বুঝে তে যাইবো বুঝি। হয় না নয়? তো হতা অইয়্যে দে, বোধিসত্ত্ব শ্রেণী, সিরিয়ালত আছে দে 10 জন। হয় না নয়? জগতত বিচরণ গরে না ন গরে? সিরিয়ালত 10 জন, এহন তূষিত স্বর্গত। আঁর হাম ফুরাই গিয়ে গই। সময় অইলে আইস্যুম, এদ্দুর। হাম ফুরাই গিয়ে গই। প্রজ্ঞা প্রধান চারি অসংখ্য 1 লক্ষ কল্প, আই যাইবো গই। শ্রদ্ধা প্রধান অষ্ট অসংখ্য 1 লক্ষ কল্প, আই যাইবো গই। আর্যমিত্র 16 অসংখ্য 1 লক্ষ কল্প পারামি, পারফেক্ট সময় অই গিয়ে গই, সময় অইলে আই যাইবো গই 1 নাম্বার। আইবো না ন আইবো? সারিপুত্র প্রার্থনা গরি, নিগ্রোধ আরাম কপিলবস্তুর মধ্যে গৌতম বুদ্ধ দেশনা দিয়ে অনাগত বংশ। যদিও বা সংঘায়নর মধ্যে গৃহীত ন গরিলেও, ইয়ান এক্কান হন ভান্তে লেইক্কে দে, মালি স্থবির লেইক্কে দে শ্রীলঙ্কাত্তুন। ইয়ান ফেলাবার হতা ন। ন বুঝো? তো তারপরে কি? হতা অইয়্যে দে 10 জন বুদ্ধ বংশ মধ্যে আছে। তবে তো 10 জনর ফরে হতা আইবো অপক্ক, যে পাকে এতি আগে আইবো নম্বরত, নম্বর ফরিবো দে এরি। ইতারা অইয়্যে দে 500 জন। হত জন? আরো অপক্ক সিরিয়ালর মধ্যে, এত্তুন আরো ল পারামির মধ্যে 80,000, 80,510 জন আছে। তে তোঁয়ার নম্বর আছে না? কোন শ্রেণী? বোধি শ্রেণী। জগতত, হ্যাঁ, ওই যে এক, সম্যক সম্বুদ্ধ বোধি শ্রেণী, টু, পশ্চাৎ বুদ্ধ বোধি শ্রেণী, অগ্রশ্রাবক তিন বোধি শ্রেণী, মহাশ্রাবক বোধি শ্রেণী, প্রকৃতি শ্রাবক বোধি শ্রেণী। আর বাদ নাই। হবো ভাই, 500। বোধি শ্রেণী, সম্যক সম্বুদ্ধ শ্রেণী, বোধি শ্রেণী, 80,510 জন ভাই। মনে গরো না, ত্রিপিটক বুদ্ধ বংশর মতে। 2 নম্বর অইয়্যে দে বুদ্ধ, পশ্চাৎ বুদ্ধ। ইবা তো গনা নাই, একজন হয়, 500 জন হয়, পশ্চাৎ বুদ্ধ। ন বুঝো? সম্যক সম্বুদ্ধ একজন আইবো দে কল্পর মধ্যে, সার কল্প, মণ্ড কল্প, সার মণ্ড কল্প, বর কল্প, ভদ্র কল্প, পাঁচজন। এর চেয়ে বেশি ন অইবো, পাঁচজন সর্বোচ্চ। ন বুঝন? তাইলে এই জাগাত বুঝিলে বুঝে কি? বোধি শ্রেণী বিচরণ গরে, গরে না ন গরে? পশ্চাৎ বুদ্ধ শ্রেণী গরে না ন গরে? ইতারা তো গায় গায় যাইবো, তোঁয়ার দেশনা দিতো ন, খালি দান দিবো, অনরা দানর পুণ্য ফাইবো, এই দূরে রে। অগ্রশ্রাবক, কোনো একজন সম্যক সম্বুদ্ধ উৎপন্ন অইলে ডানে বানে থাকিবো, হয় না ন? এই শ্রেণী বিচরণ গরে, গরে না ন গরে? পারামি পূরণ গরে দে, গরে না ন গরে? তারপরে শ্রেণী আছে দে কি? মহাশ্রাবক, 80 জন, কজন? অশীতি মহাশ্রাবকা, ন হয় না? এই শ্রাবক শ্রেণী পারামি পূরণ গরে, হয় না নয়? তারপরে আছে দে প্রকৃতি শ্রাবক, প্রকৃতি শ্রাবক পারামি কি? সম্যক সম্বুদ্ধ অইতে গেলে কিছুক্ষণ আগে হইয়্যি, সর্বোচ্চ 16 অসংখ্য 1 লক্ষ কল্প। পশ্চাৎ বুদ্ধরা দুই অসংখ্য 1 লক্ষ কল্প। অগ্রশ্রাবকরা এক অসংখ্য 1 লক্ষ কল্প। মহাশ্রাবক এক অসংখ্য কল্প। তারপরে এই যে প্রকৃতি শ্রাবক নাইও। সময় বাঁধা নাই। কেন গরিবো? ওই বুদ্ধ উৎপন্ন অইলে, বুদ্ধ দেশনা উনি, বুদ্ধের দেশিত শ্রাবক, দেশনা উনিয়েনে, যারা শ্রাবক, মহাশ্রাবক, অগ্রশ্রাবক অইয়্যে, এই তারা দেশনা উনিয়েনে, চার পঞ্চস্কন্ধর দেশনা বুঝিয়েনে যাইবগই। ন বুঝন? তো প্রকৃতি শ্রাবক অইয়্যে দে পঞ্চদুর্লভ অইলে, দেশনা অদত আইস্যে। পঞ্চদুর্লভ পারামি পূর্ণ অইলে, বুদ্ধ শাসন সাক্ষাৎ ফাইলি। হ্যাঁ, বুদ্ধ শাসন সাক্ষাৎ ফাইলি। মর্ত্যলোকে আইলি যদি দেখা অয় রে, কত মানুষ মর্ত্যলোকে ন আইয়ে, বুদ্ধ শাসন দেখা ফাইয়ে না? ফান না? ন ফার তো। তাহলে শ্রদ্ধা থাকিলে। যৌথ, যৌথ, বুদ্ধ, মানে সমন্বয় লাগিব, বুদ্ধ দেখা ফাইয়ে, মনুষ্য অইয়ে, মনুষ্য অর্থ বুঝো নি? পরে অইয়ো। তারপরে অইলে শ্রদ্ধা, তারপরে অইলে প্রজ্ঞা। সদ্ধর্ম, এই প্রজ্ঞা হত্তুন ফাইবো? মনুষ্যত্ব জীবন লাভ গরিবার লাই বুলি। সদ্ধর্ম শ্রবণ অতীব দুর্লভ। সদ্ধর্ম শ্রবণ তো হত্তুন সূত্রপাত অনি, ইয়েন ন হই। সদ্ধর্ম শ্রবণ মানে কি? ওই তিন ভাইয়ের কথা বুঝিলে নির্বাণ যাবি, নইলে যাইতো না। অতীব দুর্লভ। তিন ভাইয়ের কথা। ন বুঝন? তই ছোড ভাইয়ের হাম কি? বড় ভাইরে হই দিয়ে দে, বড় ভাই, তুঁই শ্মশানত্তুন অপেক্ষা গরি থাকো, আঁই তার 3.5 হাতর ভিতরে ঢুকি ন দেখি ফান, টের ন ফাই ফান, আঁই এক হাম গরি দিই। কি হাম গইজ্জো? হয়তো ফাঁচহান হাম গইজ্জো। ফাঁচহান হাম আর কি? উষ্ম, তাপ। পৃথিবী, আপ, বায়ু, তেজ ন আছে, মাটি, পানি, বাতাস, আগুন, চারি ধাতু ন আছে, ভৌত ধাতু, ইয়েনর মধ্যে ওই তেজ ধাতুরে হই দিয়ে ছোড ভাই। তার নাম অইয়ে দে। আঁরা বেগ্গুনে হয় জরা দুঃখ, জরা দুঃখ, জরা দুঃখ কি কিন্তু আঁরা ন বুঝি। তাই এহন বুঝাই দিই, জরা ছোড ভাই, এডে ঢুকি গিয়ে গই টের ন ফারতি। ওই তার হাম অইতে আছে, ইতার হাম ইতি গরের। কিভাবে গরের? হয়তো উষ্ম তাপ, উষ্ম তাপ, দাহ তাপ, সন্তাপ, পাচক তাপ, জীর্ণ তাপ। খাই ফেলাই, 95। এহন ফুছার গরি চ, হই ন ফারিবো। হাইবো না, ছোড ভাইয়ের হাম কি, হই ন ফারিবো। তোঁয়ারা জানো না? ছোড ভাইয়ের হাম, তুমি তো ন জানো। জানো না? তুমি জানো না? ন জানে। এনে আন্তাজে হতে। ইতে ইংলিশ মারিবো দে, ন জানে তো। ইংলিশ জানে দিবে। ন বুঝো? তারপরে কি? ছোড ভাইয়ের হাম, উষ্ম আগুন স্বাভাবিক, এহন দেশনা উনের। না? ও, বইয়ো, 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 তিন শরণ পঞ্চশীল লইয়ো। কতক্ষণ বওয়ানোর পরে, তারপরে কি হয়? হ্যাঁ, তারপরে দাহ তাপ। হতা হডে হডে সুলের, যেড়ে চাপ বেশি পরে ওজন। অয় না নয়? সুলের না ন সুলের? কিন্তু আঁর তো সুলনির টের নাই, ইন্দি দেশনার টের আছে দে। এ তাহলে সুলনি কি অয় কি ন অয় হই ন ফাইজ্জুম, কে যাই কিন্তু দেশনাত। ন বুঝো? দেশনাত যেন ড্রপ ন পড়ে, সিরিয়ালত যেন থাকে পর্যায়ক্রমে, নয় না? তারপরে ছোড ভাইয়ের হাম এহন, কিছুক্ষণ পরে ইন্দি সাইডটাত, ইন্দি সাইডটাত, ইন্দি গলের, কোমর ব্যথা, ভান্তে বেশিক্ষণ বই থাই ন পারে। কারণ স্বাভাবিক সুস্থ মানুষ মাত্র 1 ঘন্টা পারে দে, এরপরে ন পারিবো। 1 ঘন্টার মধ্যে পার্সেন্টেজ আছে, পইলে 5 মিনিট স্বস্তি, তারপরে মানে মাত্রা বাড়ে 10, 10-এর পরে 15 মিনিট, 15, 20 মিনিট, এভাবে যখন 1 ঘন্টা ন লড়ি, একখান ইজ্জাবতত বসা, ইজ্জাবতত বই থাইবো, তখন ঘাম ঝরিবো, ঝরিবো না ন ঝরিবো? ঘাম পড়িবো না ন পড়িবো? এই রে, দুঃখ হারে হয়, বুদ্ধ হইয়ে দে দুঃখ সত্য, ইয়ান এক্কানা গরি টের ফাই দিয়ে হবো 1 ঘন্টা। নয় না? তাহলে স্বাভাবিক মানুষ 1 ঘন্টা সহ্য গরি পারে, আর বুড়া, ওই বুড়ার অবস্থা খারাপ অই যাইবো কিছুক্ষণ পরে যায় থাকো। তো বহুত ধৈর্য ধরে রইবে। তাহলে ছোড ভাইয়ের হাম স্বাভাবিক আগুনত্তুন কিছুক্ষণ পরে সুলনি আগুন, সন্তাপ আগুন, জ্বর উড়নের আগুন, তারপরে পাচক আগুন, যিয়ুন খাই ইয়ুন হজম গরি ফেলায়, হজমর আগুন, অয় না নয়? আর গইরে চুল চাইবে এবার। চুল ফাকি যার গই, দাঁত ভাঙি যার গই, অয় না নয়? কোমর ব্যথা অই যায় গই। ইয়ুন যাই যাই রাস্তা আছে না? হ্যাঁ? যাই যাইবার রাস্তা আছে না? হ্যাঁ, আগুন, শরীরের মধ্যে পাঁচটি আগুন, উগ্গা হইলে জরা আগুন। একত্র হই ফেলাই দে পাঁচজনর নাম। পাঁচখান কাজর মধ্যে উগ্গার নাম জরা। কি কাম? জরা। তোঁয়ারা মনে গইজ্জো যে জরা এই যে বই রই ফানলা, আঁরে ন দেখের ফানলা। তোঁয়ারা মনে গরো দে জরা এই যে জরা দুঃখ এই যে বই রই দে ইন্দি এক্কা দরজা তালা মারা, ইয়া আঁরে ন দেখের ফানলা। হ্যাঁ, বুঝিবি, চোগে ন দেখের। হ্যাঁ, চোগে ন দেখি, জরা হাই ফেলাইয়ে, চুল ফাকের, জরা হাই ফেলাইয়ে, হান ন উনে, জরা হাই ফেলাইয়ে, আঁড়ি ন ফারি, বই ন ফারি। এমন সময় আইবো, কিছুক্ষণ আগে হইয়ে দে, গড়াই অনুসারে 50, জ্ঞান প্রজ্ঞা পরিপূর্ণতার সময়। এই সময় যদি জ্ঞান পরিপূর্ণ লাভ ন গরো, তুঁই জরা, তোঁয়ার জরা আতত তুঁই, ওই জরাইরে জল্লাদ তোঁয়ারে জল্লাদ কি গরে? খসাই নে হারি ফেলাইবো। পড়িবো না ন পড়িবো? তারপরে আস্তে আস্তে এইতার হাম গরি ফেলে। ও বড় ভাই, হয় দে, মরণ, বড় ভাই না, শ্মশানত্তুন অপেক্ষা গরি আছে। আঁর হাম তো শেষ প্রায়। 60 বছর, 70 বছর, 80 বছর। আর 70 বছর অইলে তো ওই জ্বরে মানে এন ভাবে ধইজ্জে দি তারে আর ন ছাড়ে, ন ফারে, ঘন ঘন হসপিটাল যার। High pressure, low pressure, in হওয়া শুরু গইজ্জে দে। ন বুঝন? ন বুঝন? 50 বছর ঠিক সময়র মধ্যে জ্ঞান প্রজ্ঞা লাভ গরিলে, এতে বাকি 50 বছর যত আয়ু, শত আয়ু, শত ঊর্ধ্ব আয়ু, ইতি স্বস্তি লইয়েনে সইজ্য গরিত ফারিবো। অস্বস্তি দুঃখরে সইজ্য গরিত ফারিবো। তইলে ইতি যত বছর মানে মরি যাইবো, অতীত 50 বছর আগে, 60 বছর আগে যে সমস্ত পুণ্য গইজ্যে, এক্কান সমস্ত পুণ্য কর্মর মধ্যে উগ্গা বলিষ্ঠ কর্ম, অনিত্য কর্মর মধ্যে দান শীল, ইবেত্তুন আরো শীল, দানের চেয়ে শীলের বল বেশি, দান শীল তো আছে, শীলের চেয়ে অনিত্য দর্শন, উদয় বিলয় দর্শন, অনিত্য দর্শন, দুঃখ দর্শন, অনাত্ম দর্শন, উৎপত্তি স্থিতি ক্ষণভঙ্গুর, ইয়ান নাম দর্শন, রূপ দর্শন, এই দর্শন যদি পায়, এই দর্শনের মধ্যে যদি নিজ মন চিত্ত লোভ দ্বেষ মোহরে বিরাগ অয়, বিমুখ অয়, বিমুখ জ্ঞানের মধ্যে যদি লাগি যায়, সোতাপত্তি মার্গ ফল, তাইলে জীবন সার্থক অইয়ে। আর নইলে যখন 70 বছর আইলে কোমর হেলন দিবো, নইলে সামনে, নইলে পিছনে। ইয়া যখন 70-80 বছর যখন আইবো, পাট পাট, তখন অইবো দে অনর মানুষ ছাড়া তাই ন ফারিবো। কিছু কিছু মানুষ লাগিবো এহন। 80ত্তুন 90 যখন যাইবো, এহন ভুলি যাইবো, ভুলি যাইবো দে। হয়তো তুঁই হন, নিজর ফুয়া, নিজর নাতি, নিজর ঝি, ঘর, দরজা পর্যন্ত তুয়াই ফাইতো ন, ভুলি যাইবো গই। ভুলনর সময়। যখন 90ত্তুন 100 যাইবো গই, তখন কি সময়? খালি ঘুমর সময়। ঘুমর মানে কি? ভবাঙ্গ। জীবন শেষ। যদি 50 বছর জ্ঞান প্রজ্ঞা লাভ গরি ফেলতারে, ফিজিক্যাল মেন্টাল বিষয়র মধ্যে নাম রূপ, তইলে ইতে 100 বছর বাঁচিলেও স্মৃতি হারাইতো ন, প্রজ্ঞা হারাইতো ন। এই স্মৃতি প্রজ্ঞা লই যত রকমের কায়িক দুঃখ আয়োক, ওকে, যুদ্ধ ময়দানে লামি যাইত ফারিবো ইতে। যত দুঃখ আয়োক পৃথিবীর জরা ব্যাধি মৃত্যু সহ যত দুঃখ অষ্টলোক অধর্ম সহ্য গরিয়েনে, যেহেতু জ্ঞান আছে, এই জ্ঞানে দুঃখরে সহ্য গরনর জ্ঞান। এতল্লা বুদ্ধ শিখাইয়ে দে কিছু ন লাগে তো। জগতর এক্কান জ্ঞান ফাইলে অইবো, দুঃখরে সহ্য গরি ফারে দে জ্ঞান ফাইলে মনুষ্যত্ব জীবন সার্থক। তোঁয়ারা তো এক্কিনি গরি শ্বশুরে মারি মারি, মারি মারি, টেনে মারি দিবে তাই। ইয়ান সহ্য গরিবার একমাত্র ক্ষমতা আছে দে জ্ঞান, অনিত্য দুঃখ অনাত্ম দর্শন পরিপক্ক অইলে, বিরাগ জ্ঞান, বিমুখ জ্ঞান, এই জ্ঞানের মধ্যে মার্গ জ্ঞান উৎপন্ন অইলে, ওকে, মনুষ্যত্ব জীবন সার্থক অইয়ে। হ, মনুষ্যত্ব জীবন। আঁরা বেগ্গুনত্তুন মন আছে, চোখ আছে, কান আছে, নাক আছে, জিব্বা আছে, কায়া আছে। সবচেয়ে গুরুত্বপূর্ণ মন দরজা। কি দরজা? মন দরজার মধ্যে জ্ঞান হডে উৎপন্ন অয়? মন দরজার মধ্যে উৎপন্ন অইবো। তে মন দরজার মধ্যে জ্ঞান উৎপন্ন অইলে ফাঁচখান দরজা নিয়ন্ত্রণ গরিত ফারিবা। হ, চক্ষু দরজা, হানর দরজা, নাসিকার দরজা, জিব্বার দরজা, কায়র দরজা, দুনিয়া কিল্লা আইস্যে দে দরজা সংযত গরি ফেলাই। অসংযত দরজা, হাক, এই মুহূর্তে জেলত দেল হাইবে। অসংযত দরজা কি? ইন্দি দেখিলে চুরি গরি ফেলায়, প্রাণী হত্যা গরি ফেলায়, কামাচার গরি ফেলায়, মিছা হতা হয়, ইতারা আরো না, মদ খায়, নেশা খায়, পঞ্চস্কন্ধ ভাঙি দিবো, অসংযত দরজা অইলে। অয় না নয়? তাইলে সংযত বিনয় লাগে না ন লাগে? ইয়ানে তো বিনয় উৎপন্ন অয় দে। জ্ঞানত্তুন বিনয় উৎপন্ন অয়, জ্ঞানত্তুন সূত্র উৎপন্ন অয়, জ্ঞানে অভিধর্ম বিতক। ইয়ান তুয়াইলে হত্তুন ফাইবো? ইয়ান তো ম্যাপ দেখাই দে, গুগলর নাম, সার্চ গরিলে ফাইবো। ত্রিপিটকর মধ্যে। ইয়ান বেগ্গুন এডে 84,000 আছে। বুদ্ধ দেশ কাল পাত্র অবস্থা ভেদে সংক্ষেপে ইয়ান মধ্যম নিকায়, সংযুত্ত নিকায়, দীর্ঘ নিকায় দেশনা দিয়ে বলে এরি। এনেকে নিকায় নিকায় ভাগ অইয়ে দে। কিন্তু বেগ্গুন এডে দেশ কাল পাত্র ব্যক্তি বিশেষে দান দি, ইয়ান 84,000 অইয়ে দে। যদি সংক্ষেপে হয়, স্কন্ধ আয়তন ধাতু চৈত্য প্রতীত্যসমুৎপাদ ধর্মই ধর্ম। অয় না নয়? চার আর্য সত্য ধর্ম ছাড়া অন্য কোনো ধর্ম আছে না? নাই। এহন চার আর্য সত্যরে তুয়ো। ছোড ভাই কি গরের? আঁর হাম গইজ্যে, মাইজ্জা ভাই হাছে গিয়ে গই হসপিটাল। রোগা ফইজ্যে না ন হ? রোগ অইয়ে না নয়? রোগ অইলে যে ডাক্তার তুয়াইবো না ন তুয়াইবো? তুয়াইবো। হ্যাঁ, এখানে সমস্যা হয়। হ্যাঁ, বাবারে বাবা। ঠিক আছে। গরম আরো হইতে একদম, অনারে 10 মিনিট রাখি দিই। 10 মিনিট দিন গরিবো গরম গরম হাতে বানতে। 11টা 10টার মধ্যে শেষ গরিবো হয়ে যাবে। বুঝছো না বানতে? হ্যাঁ? তাইলে কি? মাইজ্জা ভাই হসপিটালত্তুন আছে। আইয়ে, আইয়ে গো। বাবারে বাবা, ছোড ভাইয়ে হাম এত ভালো। হয়তো ঠিক টাইমে হাম গরি ফেলাইয়ে। ঠিক টাইমে ঠিক হাম গরি ফেলাইয়ে। হ, রূপাতীতি রূপাং, রূপাতীতি রোগাং। রূপ মানে বিরূপ। তার মানে কি, আঁরা সাগাই হতা ঘরোয়ার হতা লই হইলে, তোঁয়ার রূপ এক দিলে থাকতো ন, বেন্নে একরকম, দুঁরে একরকম, বিয়ালে একরকম, ফুলন মান। অয় না নয়? তো অভিধর্মের ভাবে যদি হয়, তোঁয়ার আয়ু হত, হদ্দে। অভিধর্ম মধ্যে, ওয়া, হদ্দে তোঁয়ার আয়ু হত। হদ্দে চতুর্ণাং সমুত্থানানাং রূপানাং, হদ্দে। চতুর্ণাং সমুত্থানানাং, চারটি কারণে রূপ সমুত্থান হয়। পাঠান, পাঠান দাম দিয়ে তো, এই না, হই দিয়ে। ন বুঝন? তারপরে হয়তো ঐকান্তিকানি নাম রূপাং। হ্যাঁ। আঞ্ঞামাঞ্ঞা পাচ্চায়েনা পাচ্চায়া, দুয়ো হতা বুঝাইয়ুম ফরে। এই হতানাত্তুন টানি এনে। ন বুঝো? তহন কি হদ্দে হে, রূপাতীতি রূপাং, তোঁয়ার রূপ এক দিলে থাইকতো ন। রূপাতীতি রোগাং, রোগ হয় বলে রূপ বলে। হ, রোগ হয়। এক হতা, আরেক হতা রূপ, এক দিলে ন থায়। রূপ রোগাগ্রস্ত হয়। কি হয়? রূপ সব সময় অসুস্থ। রূপ সব সময় অসুস্থ। নুয়া মানুষ দেখিলে আঁরা তো হই দে, আরে ভান্তে কেন আছো? এই যে ভালা আছে হয় না? ভিতরে মাইজ্জা ভাই, মাইজ্জা ভাই সারা জীবন ভালা আছে হইতো ন। তোর মুখর ভাষা হইলে হইবো দে, মাইজ্জা ভাই হদ্দে, হ্যাঁ, হ, হ, মুখদি হ, হ্যাঁ, ভিতরে হাম গরি ফেলাই হয়। রোগাগ্রস্ত হয় না নয়? হ, রূপাতীতি রূপাং, রূপ মানি এক দইল্যা ন থায়, পরিবর্তন অয়, অনিত্য অয়। সাব্বে সংখারা অনিচ্চা, রূপ সংস্কার অনিত্য। অয় না নয়? তারপরে হদ্দে কি? রূপাতীতি রোগাং, এই দেহ 3.5 হাত রোগর ঘর, হসপিটাল। হ, 3.5 হাত হসপিটাল। ওষুধ ন ফুরিলে বেয়ারাম অই যাইবগই। এক কথা হই দে, রূপ বদলি যায়, এই 3.5 হাত রূপর ঘর বদলি যায়, রূপর ঘর বেয়ারামিয়া ঘর। কি ঘর? তো ভালা লাগে দে, বুদ্ধ, আঁই এক্কেনে নির্বাণ যাইতাম ন চাইর, হয় দে। জন্ম জন্মান্তরে সুন্দর অইত ফারি ফান, বলিষ্ঠ অইত ফারি ফান, সুখী অইত ফারি ফান, জ্ঞানী অইত ফারি ফান। বুদ্ধ, আঁরে এক্কানা আশীর্বাদ দঅ। তুঁই পুণ্য কর্ম গইজ্জো, গম চেতনা, চিত্ত, শ্রদ্ধা লই পুণ্য গইজ্জো, তোঁয়ার আশীর্বাদ অইবো, বুদ্ধ হদ্দে। ন মাতি মৌন ভাবে হইবো, কিন্তু তিন ভাইয়ত্তু আঁই, তোঁয়ার শরীরত্তু যত জন্ম অইবো, তুঁই কিছুক্ষণ আগে সাউগি জ্ঞানে হইয়্যে দে, 31টি লোকভূমি যত ন মরি থাইতে থাইতে ইয়ত্তু আঁই দুঁরাইত ফাইত্তাম ন। হ, আশীর্বাদ, পুণ্য গরিলে আশীর্বাদ ফুরন অইবো। ওই তিন ভাইয়রে দুঁরাইত ফাইত্তাম ন, আঁত্তুন ন দুঁরাই হয় দে। নির্বাণ জঙ্গ ফরে। অয় না নয়? বুদ্ধ কবে বৈশাখী পূর্ণিমা কুশীনগরর মধ্যে, হ্যাঁ, আঙ্গারা চেতিয়াং উগ্গা আছে, অঙ্গার চৈত্য উগ্গা ন আছে, শ্মশান, এডে গিয়ে গই দে। অয় না নয়? 45 বছর পর্যন্ত বুদ্ধ হত কষ্ট গরি ফানি লাগিলে দে, ওষুধ লাগিলে দে, জীবক, আঁরে এক্কানা ওষুধ দঅ না, এদিকে ন হয়? হয় না ন হয়? কিয়া ওষুধ কিয়া খোঁজে বুদ্ধ? উপায় নাই দি। তইলে দেশনা দিত ফাইত্তো ন দে বুদ্ধ। ওষুধ এনে মাঝে মাঝে হয়তো মাথা ঘুরে সারিপুত্র, অর্ধেক গরি দেশনা তুঁই দঅ না। মাঝে মাঝে কোমর ব্যথা, বারুয়া বিপাক, দুয়ো হতা হইদ্দে রে। হদ্দে সারিপুত্র, হদ্দে সন্ধ্যা বেলা দেশনা, দেশনা দিতে, আধ দেশনা, আঁই তো আর ন ফারি দে কোমর ব্যথা, তুঁই কেন দঅ না। কর্ম বিপাক, বাবরে ন ছাড়ে, শুধু বাপ না, বুদ্ধরেও ন ছাড়ে। কর্ম বিপাক, যিয়ুন গইজ্জি, ইয়ুন ফাইবো। বুদ্ধরেও ন ছাড়ে, তোঁয়ারে ছাড়িবো না, আঁরে ছাড়িবো না? এই জ্ঞান লাগিবো না ন লাগিবো? দুঃখরে সহ্য গইত্তে পরিপক্ক জ্ঞান লাগিবো। অনিত্য দুঃখ অনাত্ম দর্শন জ্ঞান। এই জ্ঞান যদি অয়, লোভ ধাই যাইবো গই, দ্বেষ ধাই যাইবো গই, মোহ ধাই যাইবো গই। এই দর্শনর মধ্যে লোভ দ্বেষ মোহ দুর্বলত্তুন দুর্বল, দুর্বলত্তুন দুর্বল, সূক্ষ্ম উপলব্ধি যখন অইবো, সূক্ষ্ম অনুশয় নিকান্তি, সূক্ষ্ম অনুশয় ক্লেশ পর্যন্ত মনর ভিতরে থাইতে ন, ক্লেশ উপশম অরহত অইবো। গন্তব্য তো এডে যার গই। তুঁই হডে যাও? এডে। আঁই হডে যাই? এডে। হতে যাইবো, হইতে ন ফারি। যাত্তুন জ্ঞান ফাইক্কে ইতে যাইবো গই, যে ন ফাইক্কে ইতে ন যাইবো। অমুক ভান্তে বলে অরহত, অমুক মানুষ বলে সোতাপন্ন। ইয়ান বাই হান। বা উদা উদা বেগ্গিয়ে মানে অ্যাডভার্টাইজ গরে দে। ইতার গই ইতে বুঝে, পাচ্চাত্তাং বেদিতাব্বং বিঞ্জুহি। অয় না না? পাচ্চাত্তাং? তুঁই দেখিলে তোঁয়ার, আঁরে হইলে আঁই বুঝতাম ন, ইন হইয়ে দে। সাগে হতা উজু গরি হই দিবি। অয় না না? তো যাই হোক, মাইজ্জা ভাই আতত্ত কিয়া যাইতে না, এন ভাবে ধইজ্জে দে, জরা ব্যাধি, অয় না নয়? দোনো ভাই ধইজ্জে না ন ধরে? হসপিটাল ফুরা, রোগর ঘর, হ, 3.5 হাত রোগর ঘর, আরেক জন্ম আইলে রোগর ঘর, আরেক জন্ম আইলে রোগর ঘর, আলসি ন গরে। রোগর ঘর ওষুধ খাবায়, ফানি খাবায়, ভাত খাবায়, হস দি, ইতার ফছন্দ মতে, হ্যাঁ, ম্যাচিং গরি ফেলায়, ফছন্দ ম্যাচিং গরি ফেলায়। আর ম্যাচিং অইলে নু, হয়তো 32 দাঁত দেখা যায়। গুস্সা অইবো দে। অয় না নয়? এন্দিকে চলে দে না, না, অনরা জীবন, নাকি বাসার মধ্যে ফ্যানর তলে আরামে আছে দে। কিন্তু ভিতরে হাম গরে, তুঁই বাইরে ফ্যান দি হুয়াইলে কেন গরিবো? ফ্যানর বাতাস হাইলে কেন গরিবো? অয় না নয়? কি? তে ইয়েনে হইতে, মাইজ্জা ভাই আতত ফরি গিয়ে। তারপরে হসপিটালত্তুন ঘরত নিলে গিয়ে গই দে, গিয়ে গই হসপিটালত্তুন ফিরি ন আইয়ে আর। হসপিটালত্তুন ফিরি ন আইয়ে দে। হ্যাঁ? ফিরি ন আইয়ে দে মানে বুঝছো না? শ্মশানত। ঘরত আনিলেও ও ঘরর বাসা তুলতো না, ওই সামনে দে উডানত রাখিবো দে। তার মানে ভাই, মাইজ্জা ভাই বড় ভাইয়রে খবর দিয়ে, ইতারাত্তুন মোবাইল আছে ফানলা, মেসেঞ্জারে মেসেঞ্জ অইতে ফানলা। আছে এক্কান ঘরর ভিতরে তো মেসেজ দিলে আগে আগে পাই যাইবো, অঙ্গে অঙ্গে। বড় ভাই, আঁরার দোনো জনর হাম তো শেষ। কেন গরিবো? তহন ভান্তে ফান গরানো শুরু গরে দেরি। যা, যা, খাজা গঞ্জা কেন তুন, চট্টগ্রাম বুদ্ধ মন্দির তো মগজ তুলে তুন, কয়েকজন ভান্তে নামি দামি ভান্তে, আঁর বাবা মইজ্জে দে, বাইরে যে প্রকাশনা। প্রকাশনা অর্থ বুঝন নি? লেহাপড়ার হতা হইলে প্রকাশনা, আর অভিধর্ম হতা হইলে বড়াই গরে দেরি। মান, মান, হ, মান চৈতসিক। না, এরে আঁর বাবা মরি গিয়ে, ভিতরে ভিতরে শোক পরিতাপ দুঃখ দোমনস্য তো চলের, আগুন তো জ্বলে, জ্বলে না ন জ্বলে? লোভের আগুন জ্বলে না ন জ্বলে? তার বাবা গিয়ে গই দে লোভ, মা গিয়ে গই দে, লোভ তো জ্বলে। হ্যাঁ, অয় না নয়? ইবে হনে মারি লই গিয়ে গই, ও ভগবান ফাঠাই, ভগবান লই গিয়ে দে ফানলা। ইন তুঁই সন্তুষ্ট অইতে পারবে না? প্রশ্ন উত্তরর মধ্যে, চিকিৎসার মধ্যে বিচিকিৎসা। জ্বলে না ন জ্বলে? লোভের আগুন জ্বলে। হ, লোভের আগুন জ্বলে, হ। রাগের আগুন, মোহের আগুন। ন জ্বলে, ন জানে, মোহ মানে কি? সত্য মিথ্যা ন জানে, ইয়ে ন জ্বলে। জ্বলে না ন জ্বলে? জরা জ্বলে না ন জ্বলে? হ, জরা আগুন, ব্যাধি আগুন, মরণ আগুন। আঁর অঙ্গে হইতে হইবে হনে। জ্বলে হইবে দে না? হ, লোভের আগুন, ব্যাধির আগুন, হ, দ্বেষর আগুন। কোন দেশ? বাংলাদেশ নয়, হিংসার আগুন, মোহের আগুন, জরা আগুন, ব্যাধি আগুন, মরণ আগুন, শোক আগুন, বিলাপ রোদন, পরিতাপ আগুন, কায়িক দুঃখ, মানসিক দুঃখ, ন ফাই, হতাশা, নিরাশ, উপায়াস ন আছে? উপায়াস মানে কি? ওই 11 আগুন যখন ঘি ঢালি দিবো, ওইটা তো ঘি। শেষ সেদি যে আগুন, উপায়াস আগুন, ওইটা তো চুলা। কড়াই, কড়াই। তেল ঢালি দিয়ে দে রে। উপায়াস ইবে বট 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 জ্বলে না ন জ্বলে? ওরে, এই দুঃখ যদি পতাচারর নান জ্বলন ফরে, তাড়াতাড়ি নির্বাণ যাইতো গই। পতাচারর নান ন জ্বলে, ফানলা ইতারাত্তুন। মলম আছে দে তেল। মলম মানে স্বস্তি সুখ গরি, স্বস্তিতে হোতু সাব্বাদা। বুদ্ধ হইয়ে তো। অয় না নয়? এই স্বস্তি সুখ লইনে গুজ্জে মারার দে রে। অয় না নয়? গুজ্জে মারে না ন মারে? এই আগুন জ্বলবো। হ, অরহত ন অন পর্যন্ত, অনাগামী ন অন পর্যন্ত, অনাগামী তো না আছে, ইয়ে হইয়ে। তবে কাম সম্পর্কিত নয়। ইবে অনাগামী অইলে বহুত ভালো। সোতাপন্ন সকৃদাগামী পর্যন্ত জ্বলতে। অনাগামী অইলে কাম জ্বলা ন জ্বলে আর। ইবে ধ্যানত যাইবো গই, না? ধ্যানত যাইবো গই, আবার ধ্যান, আবার মার্গ ধ্যান যাইবো গই, না? ধ্যান মানে দুই রকম, লৌকিক ধ্যান, লোকোত্তর ধ্যান। ধ্যান দুনো আছে, বিতর্ক বিচার প্রীতি সুখ একাগ্রতা, ইয়েনে ধ্যান অঙ্গ হয়। যাউক, ইয়েনে ন যায়। তারপরে ওই দেখি, এইভাবে ভিক্ষু সংঘ ফান গরি ঘরর উঠানর মধ্যে এন ভাবে আঁর বাবারে ঢোল বাজাইনে শ্মশানে ফাটাইয়ে। কি বাজাইনে? বর্তমান সমাজ উল্টো অই গিয়ে ট্রেডিশন, বুদ্ধির ট্রেডিশন আর নাই। অনিত্য দুঃখ ভাবিবার জাগার মধ্যে ঢোল ব্যান্ড পার্টি বাজাইনে ট ট ট ব্যান্ড বাজাই শ্মশানে ফাটাই দে। অয় না নয়? আইবার সময় হাঁদি তি, আর যাবার সময় ঢোল বাজাই বাজাই ফাটাই দে। না বলে, ইতে তো মারা গিয়ে গো, আঁই যে মইজ্জুম, ভিতরে কি হাম গরে? তিন ভাইয়র হাম তো হনো মনে ন উডে। উডে না? তিন ভাইয়র হতা হনে জানে? তুঁই জানো না? তুঁই জানো না? আজ জানিয়ে দেরি না? ভালা মতো মনে রাখো, সূত্র পিটক উপমা দিয়েনে দেশনা দিতে। অয় না ন? তারপরে গেল গই তিন ভাইয়র হাম, জীবন শেষ। প্রথমে কি হাম, কি হতা হইয়ে দে? হ্যাঁ? উৎপত্তি, স্থিতি, ভঙ্গুর। এবার নাম রূপ। আঁরা বেগ্গুনত্তুন চোখ আছে না নাই? চোখত্তুন দেখে না ন দেখে? বাইরে জিনিস দেখে না ন দেখে? দেখিলে জানে ন জানে? পঞ্চস্কন্ধ, রূপ, বেদনা, সংজ্ঞা, সংস্কার, বিজ্ঞান। ইবার নাম বিজ্ঞান। দেখিলে জানে, হ। বিজ্ঞান, হ। দেখিলে জানে, শুনিলে জানে, গন্ধ পাইলে জানে, খাইলে জানে, কায়র মধ্যে জানে, মনর মধ্যে জানে। চক্ষু বিজ্ঞান, চক্ষু চিত্ত, হই যাবে, চক্ষু চিত্ত, কর্ণ চিত্ত, নাসিকা চিত্ত, জিহ্বা চিত্ত, কায় চিত্ত, মন চিত্ত, যার যার জাগা যা যা কাম গরে, গরে না ন গরে? চোখ চাইবার কাজ গরে, হানে উনিবার কাজ গরে। ইয়ানত্তুন যিবা জানে, ইবার নাম বিজ্ঞান, বিজ্ঞান অপর নাম মন, বিজ্ঞান অপর নাম মন, বিজ্ঞান অপর নাম চিত্ত। হ, বিষয়রে চিন্তা গরে চিত্ত, বিষয়রে মনসিকার গরে মন, বিষয়কে বিশেষভাবে জানে বিজ্ঞান, বিশেষভাবে এন জানে দে ন, অনিত্য দুঃখ অনাত্ম বিশেষভাবে ন জানে, বিজ্ঞান ভোগ গরি ফেলাই জানে দে। হ, বিজ্ঞান ভোগ গরি ফেলাই জানে, ত্যাগ গরি ফেলাই ন জানে। বাহ, ডেঞ্জারাস। পঞ্চস্কন্ধ অই গিয়ে গই। চোখ, হ, চোখ, বাইরে জিনিস, রূপ, ইবার নাম রূপ। চোখ, চক্ষু প্রসাদ, বাইরে আলম্বন, হ, চক্ষু প্রসাদ, কর্ণ প্রসাদ, নাসিকা প্রসাদ, জিহ্বা প্রসাদ, কায় প্রসাদ, মন প্রসাদ, আবার দুর্গা পূজা প্রসাদ নয়। ইয়ান মনে গরি, বুদ্ধ ধর্ম পাসাদা, বুদ্ধর পালি পাসাদা, বাংলা সরাসরি প্রসাদ, প্রসাদ মানে আয়নার মতো পরিষ্কার। এতল্লাই উনিলে জানে, দেখিলে জানে, গন্ধ ফাইলে জানে, হাইলে জানে, জিব্বার মধ্যে কায়, কায় সুখ বেদনা, দুঃখ বেদনা জানে, মনর মধ্যে তিন্ন বেদনা, সুখ বেদনা, উপেক্ষা বেদনা, সোমনস্য বেদনা, দোমনস্য বেদনা, উপেক্ষা বেদনা, তিন্ন বেদনা জানে, জানে না ন জানে? যিবা জানে ইবা বিজ্ঞান, যারে জানে ইবা রূপ, যিবা অনুভব গরে ইবা বেদনা, যিবা মনে রাখে ইবা সংজ্ঞা, যিউন দেখিয়েনে হাম গইত্তো মনে হয় ইবার নাম সংস্কার। হ্যাঁ, বিজ্ঞান, বিষয়রে জানে, বেদনা, বিষয়রে নোট গরে, সংজ্ঞা, বিষয়রে নোট গরে, সংস্কার, বিষয়র মতো কাজ গরে, পাপ কাজ, পুণ্য কাজ, ধ্যান কাজ, তিন্ন কাজ গরে, হরে গরে? রূপ। তাইলে পঞ্চস্কন্ধ অই গিয়ে সহজ ভাষা। এই পঞ্চস্কন্ধ ব্যাখ্যা তুই হইতো না। সহজ ভাষা হইতে। ফাইবে ব্যাখ্যা, রূপর অর্থ কি, বেদনার অর্থ কি, সংজ্ঞার অর্থ কি, সিরিয়াল, ইবা তো থিওরিটিক্যাল কথা। রূপ, বিরূপ, বেদনা, অনুভূতি, সংজ্ঞা, মনে রাখা, সংস্কার, পাপ পুণ্য কাজ করা, চেতনা, কাজ করা, বিজ্ঞান, মন চিত্ত, পঞ্চস্কন্ধ, নাম রূপ। ফইল্লা দে হনে কাজ গরে? চোখ, রূপ। চক্ষু রূপ, চক্ষু রূপে বাইরে আলম্বন, স্পর্শ অইলে বিজ্ঞান উৎপন্ন অয়। বিজ্ঞান সহজাত ধর্ম, বেদনা, সংজ্ঞা, সংস্কার। রূপ, বেদনা, সংজ্ঞা, সংস্কার, বিজ্ঞান। নাম রূপ, সংস্কার ধর্ম উৎপন্ন অইয়ে। এবারে ভগবানরে তোয়াইয়ো। কারে তোয়াইয়ো? এই দেশনা দিবাল্লাই আইস্যে দে, সম্যক দৃষ্টি দেশনা। কি দেশনা? সম্যক দৃষ্টি, সম্যক সংকল্পর দেশনা দিতে আজিয়া। গিয়ে গো ভিতরে ভিতরে সম্যক দৃষ্টি, সম্যক সংকল্পর কথা। এবার বাসি উড়িব কনক্লুশন মধ্যে। তারপরে রূপ, বেদনা, সংজ্ঞা, সংস্কার, বিজ্ঞান পঞ্চস্কন্ধরে যদি আঁর যদি হয় উপাদান স্কন্ধ, আঁর হইলে উপাদান স্কন্ধ। হতে আঁই আঁর ন হয়, সোতাপন্ন অইলে আঁই আঁর হইতো ন। তখন উপাদান স্কন্ধ ছিন্ন, সোতাপন্ন। এতল্লা হইতে সোতাপত্তি মার্গ কি সংযোজন ছিন্ন করে? সক্কায় দৃষ্টি ছিন্ন করে। আঁই আঁর হইতো ন, ইয়ে তো নাম রূপর কারবার হয় দে, ইয়ে আঁর কারবার ন। দূর ইয়ান তো গিয়ে গই, আঁই তো সোতাপন্ন অই। অয় না? অধিগম জ্ঞান লাভ গইজ্যি, অধিগম জ্ঞান অই, আঁই তো সোতাপন্ন অই। দূর ইয়ান তো গিয়ে গই, আঁই আর চারি অপায় জন্ম অইতো ন, ইন জানে। ইতি জানে, মরিলেও জানে, কত জন্ম, সাত জন্ম পর্যন্ত নিজরে জানে। শেষ জন্ম মধ্যে অষ্টম জন্ম লইতো ন, অরহত অইবো। ন বুঝো? তারপরে হয় দে ইয়ে তো সংযোজন গিয়ে গই, সক্কায় দৃষ্টি। তারপরে কি কার কাজ? তৃষ্ণার কাজ। সোতাপন্ন দৃষ্টিমুক্ত অয়, বাদ বাকি থাকে। সকৃদাগামী কামরাগ দুর্বল অয়, অনাগামী কামরাগ পুরো যায়, অরহত শেষ। সমস্ত ক্লেশ, চারগো মার্গ লাগিব দুঃখমুক্ত অইবাল্লাই। হগো মার্গ জ্ঞান লাগিব? চারগো লাগিব। চারগোর মধ্যে তিন্নুয়া লাভ, উগ্গোর কাজ গরো। সংক্ষিপ্তেন পঞ্চ উপাদানস্কন্ধা দুঃখা, 12 দুঃখ, সংক্ষেপে পঞ্চ উপাদান স্কন্ধ দুঃখ। উপাদান হারে হয়? উপাদান মানে আঁই চাইত্তান ন। এই 3.5 হাত পঞ্চস্কন্ধ তো ন জানে, ন জানে, এই 3.5 হাত, আঁর চোখ, আঁর হান, আঁর নাক, আঁর জিবা, আঁই গইজ্যি দে, ইন হইবো দে। আঁই সুন্দর, আঁই সুন্দর নয়, এনিকে। ইবা অইলো আঁই আমিত্ব গরন অইয়ে দে সক্কায় দৃষ্টি, বুঝো না? সক্কায় দৃষ্টি, তাইলে সোতাপন্ন, ইবা ন থাকিলে। তই যা হোক, এহন যাইবো দে কি? রূপ, বেদনা, সংজ্ঞা, সংস্কার, বিজ্ঞান, পঞ্চস্কন্ধর মধ্যে দুইয়ান কাজ গরে। একখান কাজ অইলো মিথ্যা দৃষ্টি, আরেকখান কাজ অইলো তৃষ্ণা। ইবারে যদি সরাইত পারি, তাইলে শান্তি পাবি, নইলে ষষ্ঠী সুখ লইয়েনে লড়াই গরন ফরিবো। অয় না নয়? তাইলে কি? তাইলে দুইয়ান অইলে পঞ্চস্কন্ধ আঁর নয়, ওকে। পঞ্চস্কন্ধর প্রতি অনাসক্ত ভাব, অর্থাৎ বিমুখ বিরাগ যখন উৎপন্ন অইবো বিদর্শন জ্ঞানের মাধ্যমে, লোকোত্তর মার্গর মাধ্যমে ফল প্রতিষ্ঠিত অইলে, এই মার্গ এবং ফল পুরা আসক্তি কাজে গেলাইবো, দৌড়াই দিবো, অর্থাৎ দূর গরিবো। ন বুঝো? তারপরে না মন কারে কি? মনর ভিতরে খালি মেসেঞ্জারে উগ্গো মেসেজ গইজ্যে দে। হয় দে ইন হডে থাকে? হয় দে স্থিতি প্রজ্ঞা হডে থাকে হয় দে। হয় দে তুই মনর সাগরর ভিতরে ডুবি যা, স্থিতি প্রজ্ঞা বাইরে আইবো, আর জাত জাতীয় সমস্ত প্রাণীরে খাই ফেলাইবো। ফুয়াই যায় ওই সাগর, ফুয়াই গেলে গই স্থিতি প্রজ্ঞা যখন জানিয়েনে পুরো দুঃখ সত্য পুঙ্খানুপুঙ্খ দর্শন গরিবো, দুঃখের কারণ তৃষ্ণারে প্রহার গরিবো, দুঃখ মানে নির্বাণরে প্রত্যক্ষ গরিবো, দুঃখের নিরোধের উপায় কৃতকরণীয়, অর্থাৎ সাম্মা দুক্খাস্সা অন্তকারিয়ায়া, সম্যকভাবে সমস্ত দুঃখকে অন্তঃসাধন গরনর আর্য অষ্টাঙ্গিক মার্গর মধ্যে স্থিতি প্রজ্ঞা মনর ভিতরে ডুবি যাগই না। ও মারে, ডুবি গেলে ওই ডুবুরির মতো সাগরত ডুবিলে গবেষণা গরতে না না? হ্যাঁ? গবেষণা গরতে না না? মানে এহন ওই ডুবুরিরা যারা সায়েন্টিস্ট গবেষণা পায়, সব সাগর লইয়েনে মাত্র 5% জানি থাকে যে আরো 95% আছে বলে। এই যে ডুবি যাও, 5% যদি, 10% যদি এই মনর ভিতরে কি আছে, যদি স্থিতি প্রজ্ঞালে ধরিয়েনে যদি ইতারারে শাসন গরি ফারো, স্মৃতি ইন্দ্রিয়, প্রজ্ঞা ইন্দ্রিয় লইয়েনে এই সমস্ত কচরা ইন্দ্রিয়রে যদি দূর গরি ফারো, তুমি পরম শান্তি ফাইবা না ন ফাইবা? ইয়ান লাই তো দান শীল ভাবনা গরি দে। ইয়ান ফাইবার লাই জোরাই দে, জমা গরি দে। অয় না নয়? তইলে ইয়ানর মধ্যে জানি রাখো, 4 3 8 পঞ্চস্কন্ধ, পঞ্চস্কন্ধর মধ্যে যুক্ত আছে উপাদান স্কন্ধ, আসক্তি সাংঘাতিক, আঁই আঁর। এই আঁই আঁর যদি থাকে পঞ্চ অনন্তরীয় কর্ম গইত্তে দ্বিধা গইত্তো ন। বাহ, ডেঞ্জারাস। আর উগ্গা ইবে যদি শ্রোতাপন্ন অইনে দূরত ফারে দূর অই চেতন অয়, তইলে কাম অইবে, ঠিক আছে। অষ্টম জন্মর মধ্যে নির্বাণ। বেশি দিন থাইকতো ন দে, যেহেতু ইতাত্তু গুরু ন লাইবো আর শ্রোতাপন্ন অই গিয়ে গই, অর্থাৎ চারি আর্য সত্যর মধ্যে চারি ভাগে এক ভাগ বুঝি ফেলাইয়ে, আর কেন আর গুরু লাগতো না, ইতে নিজে যাইবো গই, অয় না? এই পঞ্চস্কন্ধ, তইলে ছাড়াই দিয়ে, পঞ্চস্কন্ধরে জানো, রূপ, বেদনা, সংজ্ঞা, সংস্কার, বিজ্ঞান। রূপ অনিত্য, দুঃখ, অনাত্ম। বেদনা, সংজ্ঞা, সংস্কার, বিজ্ঞান অনিত্য, দুঃখ, অনাত্ম। নাম রূপ সংস্কার ধর্ম অনিত্য, দুঃখ, অনাত্ম। নাম রূপ সংস্কার ধর্ম দুঃখ সত্য। নাম রূপ ধর্ম আঁর নয়। তাই না? এইভাবে দেশনা উনন ফরিবো, আচরণ গরন ফরিবো, অর্থাৎ বিদর্শন প্র্যাকটিস গরন ফরিবো, উপলব্ধি গরিলে এহিপাসিক্য পরিপূর্ণ অইবো, পচ্চাত্তাং বেদিতব্য উপানায়িক অই যাইবো। ধর্মের ছয় গুণ পরিপূর্ণ অইলে ইহ জীবন, মনুষ্যত্ব জীবন, মনুষ্যত্ব জীবন সার্থক। এবারে ভাঙিবো, যোগ বিয়োগ ভাগ গুণ গরিবো এবার। পঞ্চস্কন্ধ ফেলাই দে না, না? তই পঞ্চস্কন্ধর মধ্যে নাম রূপ ফেলাই দে না, না? এই রূপ, তোঁয়ার আয়ু হত? এই নাম, তোঁয়ার আয়ু হত? তুঁই হতক্ষণ থাকো, হতক্ষণর মধ্যে যও, আঁই তো ন দেখি, ভান্তে দেশনা দের এহন, ভালা গরি উনো। ঐকান্তিকেন নামরূপা অয়ময়া পচ্চয়েন পচ্চয়ো। ঐকান্তিকেন, উগ্গা মানুষ সারা জীবন কর্ম গরে, কায়িক কর্ম, বাচনিক কর্ম, মানসিক কর্ম। কায়িক কর্ম কি? পাপও গরে, পুণ্যও গরে। পাপর মধ্যে কি? আবিজ্জা, ব্যাপাদা, মিথ্যাদিট্টি, মানসিক কর্ম। আবিজ্জা মানে কি? তোঁয়ার সুখ যে আঁই লই ফেলাইয়ুম। আবিজ্জা, তোঁয়ার সুখ আঁই লই ফেলাইয়ুম। তোঁয়ার জাগা আঁর নামে গরি ফেলাইয়ুম। আবিজ্জা, পরশ্রীকাতর। ব্যাপাদা, তোঁয়ারে একদিন ফাইয়ুম। চলদ্দে এহন, তোঁয়ারে একদিন, হে তো মানে তুঁই এত আগ্রাসন, নাই আগ্রাসন তোয়াক্কা ন গরি, মাইজ্জুম দে, মাইজ্জুম দে হইদে ন, মাইজ্জুম দে চাইয়ো, হইদে আঁরে যদি আছর দি, তুই শেষ, এন হইদে ন? ইয়ে না, এইভাবে, ইবারে হইদে ব্যাপাদা, ক্ষতি করা চিত্ত চেতনা। আবিজ্জা অইয়ে দে, মাইনষর ধন সম্পত্তি নিজে করা চিত্ত চেতনা। ন বুঝিলে নে? চিত্ত থাকিলে চেতনা আই যাইবো, চেতনা থাকিলে কর্ম, মনোকর্ম অই যাইবো। মন অইয়ে দে মন, মন অইয়ে দে উগ্গা খেতর মতো। চেতনা আইলে মনর ভিতরে চাষ গরি ফেলায়, ফাফর চাষ। তো ফাফর ফল না? তারপরে ব্যাপাদা মিথ্যাদিট্টি। দূর হলে পরকালত হনো আত্মীয় স্বজন ভান্তে, দেবতা, আঁই মরি গেলে, ইন যাইয়েনে ইতে প্রমাণ দিবো না? আঁই আইয়েনে হইয়ুম না, আঁই এই ফাফর কর্ম গরিনে নরক গিয়ি, নরকত আইয়েনে হইবো না? স্বর্গ গেলে ইবা আইয়েনে হন না, এই পর্যন্ত কে ন হয় ফান। আঁরার গোষ্ঠী তো স্বর্গ গিয়ে দে, ওই আঁই এই পুণ্য পাবো স্বর্গত ন যাইনে হই দি, তবে জাতকর মধ্যে আছে না নাই? নিশ্চিত কুণ্ডলী জাতকর মধ্যে স্বর্গত আইয়েনে বুদ্ধর সামনে যে বাবারে হয় না ন হয়? আছে। তে নরক গেলে বুদ্ধ ন হয়, দেবদত্ত গিয়ে গই, অজাতশত্রু গিয়ে গই, ইয়ে ন হয়? হয়। যাহোক, এদ্দুর। যখন পুণ্য কর্ম গরিবো আজিয়ার মতো, বুদ্ধ মূর্তি দান, অষ্ট উপকরণ দান, সংঘ দান, ত্রিপিটক দান, নানাবিধ উত্তম খাদ্য ভোজ্য পানীয় বস্তু আহারাদি যা ভিক্ষু সংঘরে তো দান দিবো দিবো, এডে তো বুদ্ধ উপস্থিত আছে, মনে গরি বাদে। বুদ্ধর গুণ, কিছুক্ষণ আগে ভান্তে হইয়ে দে কি, দেহ তো গিয়ে গই আঁরা ন দেখি, ইবা হই গিয়ে গই হতা এনে ফাই, হতা এনে আছে না নাই? বুদ্ধ আছে মনে গরো না, তারপরে তোঁয়ারা নিমন্ত্রিত। অন্ন, হ্যাঁ, নিমন্ত্রিত বেগ্গুনে অন্ন ভোজন গরিবো, অয় না নয়? ইয়েনর মধ্যে আয়ু, বর্ণ, সুখ, বল, জ্ঞান লাভর এক্কান পুণ্য হেতু অইবো, বলিষ্ঠ পুণ্য অইবার লাই এক্কান চেষ্টা গরো। যেন তমলরে আঁই শাসন গরি, যেহেতু দেশনা উনে হিসাবে, ফান গরিবে আঁই হই দূর অইতে তোঁয়ার ফান খাইতাম না। এন হই ফেলে অঙ্গ হবে। এত তেলতেলিয়া শ্রদ্ধা নির্বাণ যাইতে পারবে না? শ্রদ্ধা, প্রজ্ঞা, শ্রদ্ধা 50, প্রজ্ঞা 50, দুনুয়া মিলি নির্বাণ। ইতার শ্রদ্ধা তেলতেলিয়া আছে 90 উঠি গই, প্রজ্ঞা নাই। তো নির্বাণ যাইতে পারবে না, দুয়াত ফুরিবো গই, ভবিষ্যতে যাই। এই শ্রদ্ধা বলে জন্ম অইবো গই, এই মাজনে অইবো কিয়াঙত আইতো না। পয়সা অইলে অইবো কিয়াঙত আইতো না। আর মাজন অইলে ব্যস্ত বেশি, হাম বেশি, ভান্তে কিয়াঙত আইবার লাই সময় ন ফাই দে, দরকার অইলে টিয়া লই যানি হইবো। তাইলে নির্বাণ যাইতে পারবে না ঘরত, কিয়াঙত টিয়া ফাটাই দিলে কি অইবো না? তত তো ভাবনা গরন ফরিবো, দেশনা উনন ফরিবো, সশরীরে হাম গরন ফরিবো, পুণ্য হাম। অয় না নয়? তাইলে শ্রদ্ধা আছিল দে ইবা তো জিরো, প্রজ্ঞা আছে জিরো, শ্রদ্ধা আছে তেলতেলিয়া, তেলতেলিয়া শ্রদ্ধা আছে না হায়, তেলর মধ্যে হায় না ন হায়? তাইলে সব সময় মনর ভিতরে 50 শ্রদ্ধা, 50 প্রজ্ঞা, শ্রদ্ধা প্রজ্ঞা থাকিলে নির্বাণ। কোনো এক জন্ম, কোনো বুদ্ধ শাসনত যদি আইয়ে দেখা অয়, দেশনা উননা রঙে রঙে বিশাখার মতো, 7 বছর বয়স, হ্যাঁ, তোঁয়ারার দিকে, ও মারি ন ফারি, তুই ঘন্টা কি ঘন্টা বই ভাবনা গরি ন ফারি দে, তো অনিত্য দর্শন ন অর, উদয় বিলয় দর্শন ন অর। বিশাখা বুদ্ধ দেশনা উনি রাস্তার মধ্যে সোতাপন্ন অই গিয়ে গই। কেন ফইন্যা অইয়ে দে? পুদুমুত্তর বুদ্ধত্তুন প্রার্থনা গরি লইছে দে। 91 কল্পর আগে বিশাখা উপাসিকা পুদুমুত্তর বুদ্ধ দেশনা দিয়েনে গৌতম বুদ্ধর আমলত আইয়েনে 7 বছর বয়সত দেশনা উননে রঙে রঙে, আর হাঙাল চুলম ফরে না, ভাবনা বুদ্ধি। দেশনা উনি উনি নির্বাণ গিয়ে গই। তোঁয়ারা তো দেশনা হাঙাল চুলে চোখ মুখ কি অবস্থা অই যার গই, ভাবনা গইত্তে গইত্তে ফল অই যার গই, তো সোতাপন্ন অই ন আর। সোতাপন্ন অইলে তো ফল অইতো ন। অয় না নয়? এই তাইলে শ্রদ্ধা ভাবনা গরিলে ফল অয়। অইবো না ন অইবো হঅ? হ্যাঁ? ইয়ান হদ্দে কি? এক সময় আনন্দ ভান্তে হদ্দে, ভান্তে, শ্রদ্ধা থাইলে নির্বাণ ফথত অদ্দেক ফোঁছন যায়। হদ্দে। হ্যাঁ, সাদ্ধায়া তরতি অঘম্। হদ্দে, অদ্দেক। কি হইলে, কি হইলি? আনন্দ কি হইলি? হদ্দে, শ্রদ্ধা থাকিলে ডাইরেক্ট নির্বাণ যন যায়। সাদ্ধায়া তরতি অঘম্। কিল্লাই যন যায়? শ্রদ্ধার রঙে প্রজ্ঞা থাকিলে যন যায় হইয়ে দে। শুধু শুধু শ্রদ্ধা লই যাই চঅ না। তেলতেলিয়া শ্রদ্ধা। ভক্ত অইবো দে, মক্ত হাইবো লাইবো। বুইজ্জো না? তোঁয়ারার মক্ত ন হাইবো মাইনষে ভক্ত অইলে, আঁর মাইতে তো আঁরে ভক্তি গরে, বা আঁই যেন গরে এন হইবো দে। গুরু, হদ্দে যেন গরে এন হইবো দে। গুরু, যেন গরে এন। ইয়ে দে তেলতেলিয়া শ্রদ্ধা। আজিয়া হইতে তোঁয়ারা তেলতেলিয়া শ্রদ্ধা, তরকারি রাঁধি ন হাইয়ো। অর্থাৎ ভক্ত ন অইয়ো হইতে। বুঝো না? ইয়ানে তো একটা সতর্ক দিয়া ফরে তোঁয়ারারে। অর্থাৎ শ্রদ্ধা প্রজ্ঞা ব্যালেন্সে রাখিবা, ঠিক আছে? হ্যাঁ, শ্রদ্ধা বল, বীর্য বল, স্মৃতি বল, সমাধি বল, প্রজ্ঞা বল, পঞ্চবল সমন্বয়ে দুঃখ মুক্তি হয়। উগ্গো বেশ কমিলে নো, তেলতেলিয়া। তাছাড়া খাইবে। ঠিক আছে না? হ্যাঁ। তো যাই হোক, আঁই কি হইতাম চাইদ্দে? এহন অতীত জন্মর মধ্যে যে কোনো বলিষ্ঠ কর্ম গরি মরণর আগে ভালো পুণ্য লই, নিমিত্ত লই, কর্ম, কর্মনিমিত্ত, গতি নিমিত্ত, চুতি, প্রতিসন্ধি অইয়ে। প্রতিসন্ধি মুহূর্তে নাম রূপ উৎপন্ন ন অইবো? এহন ভগবানে ফাটাইয়ে নাকি তোঁয়ার হাম তুঁই গরো এবারে পরীক্ষা গরিবো। ওয়া হদে রূপ, তোঁয়ার আয়ু হত, আঁর আয়ু তো 51 হয়। হ, রূপের আয়ু 51 হন। হ, রূপের আয়ু 51 হন। চিত্তের আয়ু 3 ক্ষণ। কখন? হ, চিত্তের আয়ু উৎপত্তি, স্থিতি, বিলয়। অতীত ভবঙ্গ, ভবঙ্গ চলং, ভবঙ্গ উপচয়, পঞ্চদ্বারে এক দ্বার, যে কোনো দ্বার, ষড়ায়তনের মধ্যে। সম্প্রতিচ্ছন্ন, সন্তীরণ, ব্যবস্থাপন, যবন সাতবার, তদলবণ দুইবার, ভবঙ্গ একবার আবার। তাইলে 17 চিত্তক্ষণ। কতক্ষণ? 3 17 কত? ইবা অইলো ক্ষণ, ওই 51 অইবে অনুক্ষণ। 51 অইবে কি? অর্থাৎ তোঁয়ারা মনে গইজ্জো দে, আঁই তো ন মরি, আঁই তো এজো আছি, হদে। প্রতি মুহূর্তে মুহূর্তে মন মরে না ন মরে? এই মরা মনরে যদি চাই লোভ দ্বেষ মোহ ক্ষয় অয়। ওমা, জন্ম জন্মান্তরে মরা মন লই আছিল দে। কারণ উগ্গো চিত্ত উৎপন্ন অইয়ে, আরগো উৎপন্ন অইয়ে। এ উৎপন্ন কিল্লাই অদ্দে, অইতে মরিবার লাই। ইতে কিল্লাই আইস্যে দে, অইতে মারিবার লাই। এদিকে উদয় বিলয় অর না ন অর? হ্যাঁ, উৎপাদিত্বা নিরুজ্ঝন্তি। চিত্ত উৎপাদিত্বা নিরুজ্ঝন্তি। চিত্ত মরে, মরে না ন মরে? রূপর আয়ু বেশি, এতাল্লাই। কিরকম রূপর আয়ু বেশি? 3 17 51। রূপ মইত্তে লাগে দে 51 ক্ষণ, নাম মইত্তে লাগে দে 3 ক্ষণ। হ, নামের আয়ু, চিত্তর আয়ু, চেতনা আয়ু, হ, চিত্ত, বেদনা, সংজ্ঞা, সংস্কার আয়ু কতক্ষণ? 3 ক্ষণ। হ, উৎপত্তি, স্থিতি, বিলয়। শেষ। মরে না ন মরে? প্রতি মুহূর্তে চিত্ত মরে। মরে না ন মরে? তোঁয়ারা মনে হয় দে, মায়ের জন্মত্তুন যেকে 7 বছরর মধ্যে স্থিতি অইয়ে, 7 বছরর মধ্যে কাক বলে দুঁরাইত ফারে। এত্তে শ্রমণ বানাই দে আঁরারে। তার আগে দি বানাইতো ন। না, এত্তে লতে স্মৃতি অইয়ে, এজো মনে আছে দে, হদে, ন মরে, দিকে লাগে দে ন। কিন্তু স্রোতর মধ্যে মরে। হ, ইহা হলে উহা হয়, ইহা না হলে উহা হয় না। একটি উৎপন্ন হয়, কিল্লাই? আরেকটি উৎপন্ন অইবার লাই সুযোগ দেদ্দে। অয় না নয়? এভাবে পর্যায়ক্রমে নাম রূপ প্রবাহ হয়, কর্মে কর্তা নাই, ফলের ভোক্তা নাই। অয় না নয়? রূপর আয়ু হত? 51 দীর্ঘক্ষণ। তাইলে এবারে মানে কায় কর্ম, বাচনিক কর্ম, মানসিক কর্ম, 10 প্রকার পুণ্য গইজ্জে, দান গইজ্জে, শীল পালন গইজ্জে, ভাবনা গইজ্জে, সেবা গইজ্জে, শ্রদ্ধা গইজ্জে, সম্মান গইজ্জে, গৌরব গইজ্জে, পুণ্য দান গইজ্জে, পুণ্য অনুমোদন গইজ্জে, ধর্ম দেশনা দিয়ে, ধর্ম শ্রবণ গইজ্জে, নিজর মন চিত্তরে সম্যক দৃষ্টি, দিট্ঠিজ্জু কাম্মা, নিজর মন চিত্তরে সম্যক দৃষ্টি গইজ্জে, অশ্রুত বিষয় শ্রবণ গইজ্জে, শ্রবণ বিষয় বহুশ্রুত অইয়ে, নিজর মন চিত্ত মধ্যে সম্যক সংকল্পের কারণে, সম্যক দৃষ্টির কারণে, নিজর মন চিত্ত মধ্যে সংশয় দূর অইয়ে, সম্যক সংকল্প দৃঢ় অইয়ে, চার আর্য সত্য কোনো এক জন্মর মধ্যে প্রত্যক্ষ গরন, সম্ভবরূপে এরকম আসবক্খয়াবহং হোতু, দান ধর্ম গইজ্জে, বলিষ্ঠ কর্ম মরণর আগে। এহন যদি ওয়া হয় দে, তোঁয়ারা কিল্লাই পুণ্য কর্ম গরো দে, যদি হয়, ওই মরণর সত হনো উগ্গা নিমিত্ত যদি ভালা দেখি ফায়, এহন অইতে তৈরি গরি রাখি দে ভান্তে। এহন অইতে মরণর আগে যে কোনো মুহূর্তে মরিত ফারি, মরণর আগে এই পুণ্য স্মরণ গরিত ফারি, হ্যাঁ। দান শীল ভাবনা হনোদিন ন গরে, ইতে কি স্মরণ অইবো? মারো, ধরো, হতো, জ্বালা, ফরো, ইউন দেখিবে। অয় না নয়? এহন অইতে দান শীল ভাবনা গরি রাখি দে। খালি হাম, হাম, খাইবার লাই, থাইবার লাই, খাইবার লাই, থাইবার লাই। বাড়ি ওই মার্সিডিজ গাড়ি, ইউন চিন্তা গরিলে অইতো না, ইউন তো গরন ফরিবো, কম্পিটিশন ওয়ার্ল্ড। ইতে তো বিল্ডিং তুইল্লে আঁর তো তুলন ফরিবো, ইউন তো গরন ফরিবো। নইলে তো পিছিয়ে যাইবো সামাজিকভাবে। অয় না নয়? এই ফাঁকে ফাঁকে শুক্রবার আইলে, শুক্রবার আইলে হিঙ্গ। 6 দিন কর্ম গরো, অর্থনৈতিক উৎপাদন গরো, আর একদিন নিজর লাই গরি রাখো। অয় না নয়? তোঁয়ারা তো ইউন কমাই ফেলায়, ইউন তো বাড়াই ফেলায়। কিন্তু মরিবার সমত প্রিয়জন ন যায়, ভোগ সম্পত্তিও ন যায়, কেউ যাইতো ন। ওই মরণর মুহূর্তে হনে স্মরণ গরি দিবো? হইবো দে, আঁই পুণ্য গইজ্জি, আঁই পুণ্য গইজ্জি হইবো না। তুই তো লোভ গইজ্জে, লোভ গইজ্জে, বিল্ডিং বানাই হইবো দে। প্রিয়জন ছাড়ি যাই ন ফারে। ও মা, প্রিয় বিয়োগ, এত দুঃখ মনর ভিতরে, মরণ মুহূর্তে যদি ওই দুঃখ ডেক যদি উডে, ফট গরি যে স্ট্রোক। কি নিমিত্ত ফাইবো দে? এতাল্লাই শুক্রবারে, শুক্রবারে পুণ্য গরি রাখো। ঠিক আছে না? হন বারে? শুক্রবারে। প্রতিদিন তো বন্দনা গরিবা, আবার শুক্রবারে এক্কানা বেশি গরিবা, দেরি গুরুত্ব দিয়েনে। প্রতিদিন তো গরন ফরিবো, ফরিবো, শুক্রবারে এক্কানা বেশি গরো, ছুটির দিন, অয় না নয়? তো যাই হোক, আজিয়া কর্ম, কর্ম নিমিত্ত, গতি নিমিত্ত চ্যুতি, ভাঙা ঘর ফেলাই যাইবো গই, তিন ভাই লই গিয়ে গই। হ্যাঁ, ভাঙা ঘর, তিন ভাই লই গিয়ে গই। কিন্তু মনরে লই যাই ন ফারে। হ্যাঁ, ছোড ভাই, মাইজা ভাই, বড় ভাই লই যাই ন ফারে। চ্যুতি অইবো না ন অইবো? চ্যুতি অঙ্গে অঙ্গে প্রতিসন্ধি লয় না ন লয়? প্রতিসন্ধি অঙ্গে অঙ্গে। এই রোগ কি কারণে অয়? ওয়া রূপ, এক্কানা ক্ষণ তুঁই তো বাঁচি থাকো। এতে এক্কানা ক্ষণ, এক্কানা ক্ষণ, এক্কানা পুরো অনাদিকাল সংসার পর্যন্ত রূপের এক্কানা ক্ষণ, নামের তিন ক্ষণ। মানে এই বাইরে দিয়া আর কোনো ঈশ্বর, সৃষ্টিকর্তা, ভগবান এই গতি রোধ গরি ন ফারে দে। হ্যাঁ, উৎপত্তি, স্থিতি, বিলয়। এই গতিকে ঈশ্বর, সৃষ্টিকর্তা থামাতে পারে না। বানাইতেও পারে না, থামাইতেও। এটা প্রকৃতির নিয়ম, নাম রূপের প্রবাহ। প্রতিসন্ধি চিত্ত অঙ্গে অঙ্গে কর্মজ রূপ উৎপন্ন হয়। পৃথিবী ধাতু, আপ ধাতু, বায়ু ধাতু, তেজ ধাতু, বর্ণ, শব্দ, গন্ধ, রস, জীবিত ইন্দ্রিয়, কায় ইন্দ্রিয়, কায় দশক, বস্তু দশক, ভাব দশক। মাইয়াফুয়া মরদফুয়া ভাব দশক। তিন দশক, তিন দশক 30 কর্মজ রূপ প্রতিসন্ধি চিত্তর অঙ্গে উৎপন্ন হয়। এতাল্লাই হয় দে অকান্তিকেন নামরূপং অয়ময়পচ্চয়ন পচ্চয়, একে অপরে, অর্থাৎ প্রতিসন্ধি চিত্ত রূপ, রূপ এবে প্রতিসন্ধি চিত্ত একে অপরে উপকারে উপকারী অইয়েনে নাম রূপ জন্ম অইয়ে। তমাল জন্ম অইয়ে না? মিছা কথা। এরে এনে নাম দিয়ে দে। মা ফেডর ভিতরে তমাল আছিল না নাম রূপ আছিল দে? হ্যাঁ, পইলে প্রতিসন্ধি, তারপর 30 কর্মজ রূপ। প্রথম মধ্যে কি উৎপন্ন হয়? কর্মজ রূপ উৎপন্ন হয়। কর্মজ রূপের পরে কি উৎপন্ন হয়? ঋতুজ রূপ। হ্যাঁ, ঋতুজ রূপ। ঋতু মানে কি? ঠান্ডা গরম, ঠান্ডা গরম, এই কারণে ঋতুজ রূপ উৎপন্ন হয়। তার মানে উৎপত্তি ক্ষণে প্রতিসন্ধি রূপ, প্রতিসন্ধি ক্ষণে কর্মজ রূপ, তারপরে ঋতুজ রূপ, উৎপত্তির পর কি? স্থিতি ক্ষণে উৎপন্ন হয়। তারপরে ভবঙ্গ সময়ে কি হয়? ভবঙ্গ সময়ে ভঙ্গুর রূপ উৎপন্ন হয়। ভবঙ্গ সময়ে তিন রূপ, প্রতিসন্ধি ক্ষণে কর্মজ রূপ, স্থিতি ক্ষণে ঋতুজ রূপ, শেষ ক্ষণে, ব্যয় ক্ষণে, ভঙ্গু ক্ষণে কি রূপ? আহারজ রূপ। কি রূপ? কর্মজ, চিত্তজ রূপ। আর চিত্তজ রূপ ফরে দিয়ে অইবো দে ইয়েন। চিত্তজ রূপ 3 মাস ফরে অয় দে। তারপর ভবাঙ্গ থাকি যাইবো গই। বিজ্ঞানের কারণে নাম রূপ অই, নাম রূপ অইলে সলায়তন অইবো, সলায়তন অইলে স্পর্শের কারণে বেদনা অইবো, বেদনা অইলে আবার তৃষ্ণা, সংসার থামিবো না। এই রহস্য, জন্ম মৃত্যুর রহস্য যদি জানো, তোঁয়ারার আজিয়া দান শীল ভাবনা সার্থক অইয়ে।